그가 한 짓 아니라고 말해봐 미안해요 열심히 해! 기억하지 말지 자소했었으면 글을 찾을 수도 있었을 텐데 모성이라는 이름으로 변명 따위 하러 오신구나 사용하겠습니다 평생 모여하고 평생 자책하게 할 것 이 동네를 떠난 건 정답이었고 다시 돌아온 건 최악의 선택이었어 아니 그러면 다행이란 나는? 난 널 버리지도 못하고 네가 날 버려도 잡지도 못해